bam, this Jackson Park, when life throws you a curveball in baseball, it's tricky ball that you get tricked. 속임수를 일으킬 수 있는 투수들이 이렇게 배팅을 못하게 배트 야구 배트로 치지 못하게 이렇게 커브볼을 던지잖아요. 그런 것처럼 인생은 예기치 않고 기대하지 못한 커브볼을 우리한테 던집니다. 그럴 때 룰이 고정되고 stillness, 침착하고 차분하고, 이걸 무시하는 게 아니라 그럴 수 있는 사람이 플렉스한 사람이다. 플렉스한 사람이다. 그렇습니다. Yeah.